ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. ఎప్పుడైనా మనకి వైరస్ క్రిములు కానీ బ్యాక్టీరియా క్రిములు కానీ లోపలికి వెళ్ళినప్పుడు కాస్త గొంతులో కఫం అనేది సహజంగా శ్లేషం అనేది తయారవుతుంది. ఆ కఫము నిదానంగా అది లంగ్స్లోకి ఇన్ఫెక్షన్ వెళ్ళినప్పుడు లంగ్స్లో కూడా తయారవుతూ ఉంటుంది. ఈ కఫము కానీ అంటే శ్లేష్మ ముందు తయారవుతుంది. ఆ శ్లేష్మ 2-3 రోజులు నిలవ ఉండేసరికి ఆ ఊపిరితిత్తుల్లో వేడికి ఆ శ్లేష్మం చిక్కబడి అందులో ఉన్న నీటి శాతం కొంచెం తగ్గి దాని రంగు మారి, ఇప్పుడు పాలు పొయ్యి మీద అరగంట సేపు మరిగించామనుకోండి ఒక రకమైన రంగు మారుతాయి. ఇంకో గంట సేపు కోవా అయ్యేదాకా ఉంచామనుకోండి ఇంకా చూడండి ఇంకొక బ్రౌన్ వర్ణంగా మారిపోతాయి అన్నమాట, గోధుమ వర్ణంలో. అట్లాగే కఫము నిలవ ఉండే కొద్దీ దాని యొక్క రంగు మారిపోతుంది. అది చిక్కబడి దగ్గరకి వచ్చి సగ్గుబియ్యం గోళీల్లా అవుతుంటాయి. ఈ కఫము కానీ శ్లేష్మం కానీ మనకు ఉన్నప్పుడు దగ్గు అనేది సహజంగా వస్తూ ఉంటుంది. ఎందుకు దగ్గు రావాలి అంటే ఈ కఫము శ్లేష్మము గాలి ప్రయాణానికి అడ్డం పడుతుంది. ఆక్సిజన్ కార్బన్ డైఆక్సైడ్ ప్రాణవాయువు వ్యర్థవాయువు మార్పిడి జరిగే గాలి తిత్తుల్లో కూడా ఈ కఫము శ్లేష్మం అడ్డుపడుతుంది. ఇప్పుడు చూడండి మీకు ఇక్కడ బొమ్మలో కనపడుతున్నాయి హెల్దీ గాలిగొట్టాలు, హెల్దీ గాలి తిత్తులు ఇట్లా ఉంటాయి. కానీ శ్లేష్మము కఫము పట్టిన గాలి గొట్టాలు ఎట్లా ఉన్నాయి చూడండి. ఇట్లా గాలి గొట్టాల శ్లేషం ఎట్లా అడ్డుగా ఉందో, గాలి తిత్తులు అల్వియోలీలో కూడా శ్లేషం ఉన్నప్పుడు ఎట్లా ఉందో చూడండి. మరి ప్రాణవాయువు కార్బన్ డైఆక్సైడ్, ఆక్సిజన్ కార్బన్ డైఆక్సైడ్ ఎక్స్చేంజ్ గాలి తిత్తుల్లో జరుగుతుంది. ఈ కఫము ఈ మార్పిడికి అవరోధంగా ఉంటుందన్నమాట. మొక్క నీట మునిగిందనుకోండి చూడండి, ఎండ గాలి ఏమి తగలకుండా అడ్డుపడుతూ ఉంటుంది నీరు, అందుకని మొక్క చెడిపోతూ ఉంటుంది నీళ్ళల్లో ఉంటే. సేమ్ అంతే ఈ కఫము శ్లేష్మము గాలి ప్రయాణానికి అడ్డుపడటం వల్ల దాన్ని తొలగించుకోవటానికి మనకి దగ్గు అనేది వస్తుంది. అందుకని దగ్గు నిద్ర లేకుండా కూడా ఇబ్బంది పెడుతూ ఉంటుంది, నలుగురిలో అసౌకర్యం కలిగిస్తూ ఉంటుంది, ఇవన్నీ బాగా నొప్పులు వచ్చేటట్టు చేస్తూ ఉంటుంది. ఆ కఫము త్వరగా తెగి బయటికి పోవాలన్నా, ఆ శ్లేష్మము త్వరగా మరి ఉత్పత్తి తగ్గాలన్నా న్యాచురల్ రెమెడీస్ ఏమైనా ఉంటాయా? దగ్గు తగ్గటానికి కొన్ని సిరప్స్, టానిక్స్, లేకపోతే కొన్ని మాత్రలు ఏవో వాడుతూ ఉంటాం. కానీ అలాంటి మెడికేషన్స్ వాడి సప్రెస్ చేయకుండా న్యాచురల్గా కఫాన్ని తగ్గోసి లంగ్స్ నుంచి ఈజీగా బయటికి వెళ్ళేవి ఏమన్నా ఉంటాయని ఆలోచిస్తే పూర్వం రోజుల నుంచి మన పెద్దలు పెట్టిన ఒకటి అద్భుతంగా పనికొస్తుందని సైంటిఫిక్గా నిరూపించబడింది. అదే కరక్కాయ. ఈ కరక్కాయ బొగ్గన పెట్టుకుని ఆ ఊట పీలుస్తూ ఉన్న కరక్కాయ పొడి తీసుకుని ఆ పొడిలో ఇంత తేనె కలుపుకుని నాకేసిన కఫాన్ని శ్లేషమాన్ని తెగ్గొయటానికి, గాలి బాగా ఫ్రీగా వెళ్ళేటట్టు చేయడానికి, దగ్గుని తగ్గించడానికి ఇందులో ఏమున్నాయంటే చేబుల డిరైవ్డ్ పాలిసాకరైడ్ మరియు అరబినోగెలాక్టిన్ అనే ప్రోటీన్ ఉండటం వల్ల కరక్కాయలో ఇది కఫాన్ని తెగ్గొయటానికి, కాస్త శ్లేష్మాన్ని తొలగించి అవరోధం తగ్గించి కాస్త దగ్గు తగ్గించడానికి ఇది బాగా ఉపయోగపడుతున్నది అని సైంటిఫిక్గా ప్రూవ్ చేశారు. 2013 సంవత్సరంలో జెసీనియస్ ఫ్యాకల్టీ ఆఫ్ మెడిసిన్ స్లోవేకియా యూరప్ వారు ఈ కరక్కాయ అనేది మనకి ఎప్పుడన్నా కఫము శ్లేషమాలు దగ్గొచ్చిన వారం 10 రోజులు అట్లా వాడి మానేయచ్చు. కొంతమందికి హెరిడిటరీగా చిన్నప్పటి నుంచి కఫ తత్వం ఉంటుంది, ఆస్మా వస్తుంది, బ్రాంకైటిస్ లాంటివి ఉంటాయి. కొంతమందికి ఎప్పుడు రకరకాలుగా సిఓపిడి సమస్యలు ఏవో ఉంటుంటాయి లంగ్స్లో. ఇలా ఉన్నవారు నిత్యం కరక్కాయని కొద్ది మోతాదులో అలా ముక్కట్లా పెట్టుకోవటం కానీ లేదా కరక్కాయ పొడి నాకటం కానీ చేస్తే వాళ్ళకి ఉపశమనం త్వరగా లభిస్తుంది. ఆ గాలి గొట్టాలు, గాలి తిత్తులు త్వరగా కఫం శ్లేషం నుంచి బయటపడటానికి ఇందులోని మెడిసినల్ ప్రాపర్టీస్ న్యాచురల్గా మిమ్మల్ని రక్షించడానికి ఉపయోగపడతాయి అన్నమాట. కాబట్టి మన ఆచారాల్లో ఏవన్నట్లటి ఔషధాలు కలిగిన వాటిని మన ఋషులు అందించినా దాని వెనక అంత సైన్స్ ఉందనేది నిరూపించబడుతున్నది. కాబట్టి ఈ రోజుల్లో అన్నిటికీ మందులనే మనం అలవాటు పడుతున్నాం. ఇలాంటివి కూడా మందులాగా న్యాచురల్గా పనికొస్తాయని మీ దృష్టికి వస్తే ఉపయోగించుకుంటారని విజ్ఞప్తి చేస్తూ నమస్కారం.